హాయ్ హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇట్స్ మీ నేచర్ లవర్ కవిత. ఈరోజు అయితే నేను కూరాకు చారు ఎలా చేయాలో చూపిస్తాను. వచ్చేయండి చూసేద్దాం. ఇక్కడ నేనైతే అనుపు గింజలు తీసుకున్నా. అనుపు గింజలు ఒక 4-5 ఉర్లగడ్డలు కట్ చేసి పెట్టుకున్నా. ఇక్కడైతే కూరాకు కడిగి పెట్టుకున్నా. కూరాకు ఒక 2 ఎర్రగడ్డలు, ఒక 2 టమాటోలు, కొన్ని ఒట్టిమిరపకాయలు, కొన్ని తెల్లగడ్డలు ఇక్కడ కుక్కర్ పెట్టుకున్నా చూడండి. ఇప్పుడు అనపగింజలు ఉర్లగడ్డలు దీంట్లోకి వేసుకుందాము. ఇప్పుడైతే చిన్నగా సాల్ట్ వేసుకుందాం దీంట్లోకి. ఇప్పుడు లిడ్ అయితే క్లోజ్ చేసుకుందాము. ఒక 2 విజిల్ పెట్టుకుందాము. ఎక్కడైతే బాండ్లీ పెట్టుకున్నా దీంట్లో కొన్ని నీళ్ళు వేసుకున్నా చూడండి. నీళ్ళు పెట్టుకున్నా. 2 టమాటాలు, 2 ఎర్రగడ్డలు, ఇప్పుడైతే కూరకు పెట్టుకుందాము దీంట్లోకి. ఇదైతే 2 కట్లు కూరకు గైస్. దీన్ని అయితే మేము దంటాకు అంటాము, దంటు కూరాకు అన్నమాట. ఇప్పుడైతే మిరపకాయలు, తెల్లగడ్డలు యాడ్ చేసుకుందాము. ఇప్పుడైతే కల్లుప్పు వేసుకుందాము. ఇప్పుడైతే మూత పెట్టుకునేద్దాము. ఇది ఉడికే వరకు ఒక 5-10 మినిట్స్ ఉడికిపోతుంది. చూడండి గైస్, ఇదైతే ఉడికిపోయింది. చూడండి ఎంత మెత్తగా ఉడికిందో. ఉర్లగడ్డ కూడా ఉడికిపోయింది. చూస్తున్నారు కదా, ఇలా ఉడికిపోయింది. చూడండి గైస్, కూరకు అయితే ఉడికిపోయింది. ఈ కూరకునంతా తీసుకుని నీళ్ళు వంచేసుకుని మిక్సీలో వేసి రుబ్బుకుందాము. కూరకైతే వంచుకునేసినాను గైస్, నీళ్ళు అయితే వంచుకున్నా. చూడండి, ఇప్పుడు మిక్సీ జార్లోకి వేసుకుందాము. మిక్సీ జార్లోకి వేసుకుని మిక్సీ అయితే పట్టేసుకుందాము. ఉడికిపోయింది చూడండి కూరకు, చూస్తున్నారు కదా. దీంట్లోకి అయితే కొంచెం కొబ్బరి కట్ చేసి వేసుకుంటున్నా. కొంచెం జీలకర్ర అయితే వేసుకుందాం దీంట్లోకి. చూడండి, మిక్సీ పట్టడం అయిపోయింది. ఇంకా తూరి ఉంది. ఇక్కడ రండి చూపిస్తాను. ఇంకా ఒకసారి వేసుకునేంత ఉంది, మళ్ళీ వేసుకుందాము. ఇది రెండో టైము. కూరకు మిక్సీలో పట్టుకున్నాం కదా గైస్, పట్టుకుని దీంట్లోకి వేసుకునేసిన. మిక్సీలో కుక్కర్లోకి వేసుకున్నా. చూడండి, ఇప్పుడు కూరకు మంచి నీళ్ళు ఇది కూడా యాడ్ చేసుకునేద్దాము. సాల్ట్ అయితే కొంచెం తక్కువైంది, వేసుకుందాం కొంచెము. చూడండి గైస్, కూరాకు చారు అయితే రెడీ అయిపోయింది. ఈ వీడియో ఇంతే. నేనైతే కూరాకు చారు ఈజీగా చేసేది మీకు ఎలా అని చూపించినాను గైస్. ఈ వీడియో ఇంతే. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. ఇట్స్ మీ నేచర్ లవర్ కవిత.